พี่น้อง โอ้ย ข้อยว่าสิหาเสื้อดำ ใส่เสื้อดำไว้ให้อาลัยอีนายอันนั้นมันถ่ายคลิป ข้อยหาบ่พ้อ ก็เลยใส่ผ้าดำ ผ้าเบี่ยงดำไว้อาลัยให้มัน ตุ๊เจ้าเห็นบ่ ดังทางโซเชียลตอนเนี้ย มันอุ้มแมวเล่นแหม ส่งก็บ่ใส่ ขึ้นเตียง ขึ้นเตียงแล้วก็เอาแมวมานั่งกลาง โอ้ย อีแม่ข้อยดำกุมคุม มันเฮ็ดได้จั่งใด ส่งก็บ่ใส่ ตั้งแต่กี้ว่าแม่ตู้พา แม่โซนพากันใส่ผ้าขนหนูวับวับแวมแวม ก็ว่าเป็นของแปลกโพดโพบักโมบักแตง เขาด่ากันแต่โคบๆ บัดนี้ไปเบิ่งอีนายอันนี้ ส่งตัวเดียวก็บ่ใส่อีหลี พี่น้อง เห็นแต่สามเหลี่ยมดำกุมคุมอยู่ โอ้ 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 อีพ่ออีแม่ข้อยเอ่ย โอ้ย ข้อยเห็นคลิปเมื่อคืนนี่ ข้อยสะเดิดฝันได้อยู่ยังคืนเอาโลด มันเป็นปานนี้ล่ะติประเทศไทยแลนด์น่ะ บ่แม่นคลิปต่างประเทศเด้ เสียงเว้าภาษาไทยจ่อยๆ นี่เด้ อุ้มหมูเล่นมาหยองไว้อีโมะเพิ่นนั่น โอ้ย แมวสะบ่ควรหอยมึงเลยเนาะ อีห่ากินหัวมึงเลย ข้อยปล่อยซะเถาะ ปกติข้อยก็บ่ปล่อยบ่แซงดอก ข้อย โอ้ย มันโพดโพอีหลีพี่น้อง โอ้ยเนาะ ข้อยบ่อยากเอาขึ้นหน้าให้ซุมเจ้าเบิ่ง ข้อยย้านมันติดเหลืองติดแดง มันเฮ็ดโพดอีหลีเด้ ซุมเจ้าไปนำเบิ่งโลดเด้อ ไปนำเบิ่งโลดเด้อ ส่งในตัวเดียวก็บ่ใส่พี่น้อง มีแมวตัวหนึ่ง แมวใหญ่ตัวหนึ่ง แล้วก็แมวน้อยตัวหนึ่ง อุ้มเล่นกันอยู่นั่นตั๊ว กางออกว่าซั่น อีแม่กูเอ้ย อยากจับจรวดซัดใส่จักบาดเด้ มึงมาเฮ็ดโพดเฮ็ดโพแท้ เว้ย น้อย เว้ย เว้าไปหลายแล้วข้อยสูนพี่น้องเอ้ย อย่าสุไปหาเฮ็ด แถมไปเว้าภาษาไทยอีกนี่นะ ขายหน้าขายตาประเทศไทย ประเทศเมืองสยาม ประเทศวัฒนธรรมอันดีอันงาม ไปหาเฮ็ดตะพืดตะพือ ขายหน้าบ่ขายหน้าแต่เจ้าของ ไปขายหน้าประเทศไทยเถาะพร้อม เว้าภาษาไทยจ่อยๆ คลิปมันบ่เบิ่งแต่คนไทยนี่ มันไปฮอดต่างประเทศพุ้นน่ะ ประเทศเฮาประเทศสวยประเทศงาม ไปเฮ็ดจั่งซี้เขาสิมองประเทศไทยว่าจั่งใด ประเทศไทยบ่แม่นประเทศขายหอยนะคะ ไปกางหยังหอยเขาเบิ่ง เฮ้ย มาสูนคักแท้เนาะ เอาสากกะเบือตำบักพริกแหลกๆ แดกใส่จักบาดนี่มันฮ้องตายไวๆ อยู่เบิดคืนเลย มันแบบมักโซ่คักแท้ ข้อยบ่มีความสิด่าพี่น้อง ข้อยสูนหลาย ข้อยสูนหลาย ซุมเจ้าไปหาเบิ่งเด้อ คันบ่จำเป็นก็อย่าไปเบิ่งเถาะ มันสิซวยพี่น้อง นั่นละ เอามาเว้าสู่ฟัง หรือมีผู้ใดสิเข้าข้างอีกบ่ สมัยแม่โซนอันนั้นใส่ผ้าขนหนูกับคนเข้าข้างก็หลายดี เห็นบ่ คนเข้าข้างในสิ่งจั่งนี้มันก็เลยล้ำหน้าไปเรื่อย ล้ำหน้าไปเรื่อย แต่กี้ใส่ผ้าขนหนู เดี๋ยวนี้ไม่ใส่สักอย่างเลย เปียร่อนจ้อนจริงๆ มีใครจะเข้าข้างอีกไหม ถ้าเข้าข้างอีกเอ้ย ก็สิได้เฮ็ดกันแต่โคบๆ แล้วบัดนี้นะ โอ้ย สังคมไทยมุ่นเอเล่ปันเตเฮ็ดพี่น้องเอ้ย โอ้ย เว้าไปหลายแล้ว มันยาวมันยืดปืดผู้ใหม่ ความเว้าปัดแฮงหลาย ส่ำนี้ละพี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ